ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެންގެ މި ސިލްސިލާ ޕްރޮގްރާމްގަ މިރޭ މިއޮތީ މައިންބަފައިން ކޮންމެހެންވެސް ދަރިން ތަރުބިޔަތު ކުރުމުގަ ކުރަންޖެހޭ ކަމެއްގެ ވާހަކަޔާ ގުޅުވާލެވިފަވާ މައުޟޫޢެއް. އެގޮތުން މިރޭ އަޅުގަނޑުމެން ޚާއްޞަކޮށްފަ މިވަނީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެކުދިން އުޅޭ ނޫޅޭ ގޮތް ބަލާ ފާރަވެރިވާން ޖެހޭނެ ކަމަށް. ކުއްޖާގެ އުމުރުން އެންމެ ތުއްތު އިރުން ފެށިގެން ވެސް އެ ކުއްޖާ ބޮޑުވަމުން އަންނަ ހުރިހާ މަރުޙަލާއެއްގަ ވެސް އެ ކުއްޖާގެ ޢަމަލުތައް ހުންނަނީ ކިހިނެއްކަން، އެ ކުއްޖާއަށް އަންނަނީ ކޮންކަހަލަ ބަދަލުތަކެއްކަން، މިކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ، ވިސްނަންޖެހޭ، އެކަންކަން ދެނެގަންނަންޖެހޭ. އެހެންވީމަ، ކުދިން އުޅޭ ނޫޅޭ ގޮތް ފާރަވެރިވެގެން ނޫނިއްޔާ، ކުދިން އުޅޭ ނޫޅޭ ގޮތް އަޅުގަނޑުމެން ދެނެގަނެގެން ނޫނިއްޔާ، އެކުދިން ރަނގަޅު މަގަށް ގެންދިޔުމަށް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ތަރުބިޔަތުގެ އެންމެ މުހިއްމު އަސާސަކީ، އިސްލާމީ ވިސްނުމަކުން ތަރުބިޔަތު ކުރާ އިރުގަ، އެ ތަރުބިޔަތު ކުރެވޭ ކުއްޖާ ﷲ ތަބާރަކަ ވަތަޢާލާޔާ ކުއްތަން ކުރުވުން، އެކަލާނގެޔާ ކައިރިކުރުން، އެކަލާނގެ ދީނާ ކައިރިކުރުވުން، ދީނުގެ ކަންކަން އެކުއްޖާގެ ކިބާގަ އަށަގެންނެވުން، ސުލޫކަށް ހެޔޮ ރަނގަޅު ބަދަލުތައް ގެނައުން، މީ ތަރުބިޔަތުގަ ވަރަށް ބޮޑު އަމާޒެއް ހިފާފަވާ ކަމެއް. އެހެންވީމަ، އިސްލާމީ ރަނގަޅު ތަރުބިޔަތަކުން އަޅުގަނޑުމެން ދަރިންނަށް ތަރުބިޔަތު ދޭ ކަމަށް ވަނީ ނަމަ، އެކުދިންގެ ޢަމަލުތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭނެ. އެހެންވީމަ، މިތާނގަ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ، ފާރަވެރިވުމުގެ މާނަޔަކީ، އެކުދިން އުޅޭ ނޫޅޭ ގޮތް ބަލާށޭ، އެކުދިންގެ ފަރާތުން ނޭދެވޭ ކަމެއް ފެނިއްޖެ ކަމަށް ވަނީ ނަމަ، އޭރަށް އެކަން އެކުދިންނަށް ބުނެދޭން ރަނގަޅު މަގު އެކުދިންނަށް ދެއްކޭނެ. އެހެންވީމަ، އެއީ ވަރަށް ބޮޑު ޒިންމާއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ މުއުމިނު ތަކުންނާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ނަފްސުތަކާ ތިޔަބައިމީހުންގެ އަހުލުވެރިން ނަރަކާގެ އަލިފާނުން ސަލާމަތް ކުރާށޭ. އަޅުގަނޑުމެންގެ ޒިންމާއެއްގެ ގޮތުގަ މި ވަނީ ހަމަ ގައިމުވެސް އަހުލުންގެ ތެރޭގަ އެމީހާގެ ދަރިން ހިމެނިގެން ދާނެ. އެހެންވީމަ ދަރިން ނަރަކާގެ އަލިފާނުން ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކުދިންނަށް ފާރަވެރިވާންޖެހޭ. މާނަޔަކީ އެކުދިންގެ އުޅުމާ، ސުލޫކު، އެކުދިން ދުނިޔޭގަ ދިރިއުޅެމުން ދާ ގޮތާ ކުރަމުންދާ ކަންތައްތަކަކީ ސުވަރުގެއާ ދިމަޔަށް މިސްރާބު ޖަހާފަވާ ކަހަލަ ޢަމަލުތަކެއްތޯ، ނުވަތަ ނަރަކަޔާ ދިމަޔަށް މިސްރާބު ޖަހާފަވާ ޢަމަލުތަކެއްތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭ. އެހެންވީމަ އެކަންކަމަށް ރަނގަޅަށް ފާރަވެރިވެ ބެލެހެއްޓިގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް އެކަން ރަނގަޅަކަށް ދެނެއް ނުއެއް ގަނެވޭނެ. އެހެންވީމަ ކުދިންގެ ސުލޫކު ގޯސްވެ، އަޚްލާޤީ ގޮތުން ދަށް ފެންވަރުގެ ޢަމަލުތައް ކުދިން ކުރާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން އެކަންކަން ބަލާ މޮނީޓާކޮށް ފާރަވެރިވެ، އެކަންކަމާ ދޭތެރޭގަ ދެން އަޅަންވީ ކޮން ފިޔަވަޅެއްކަން އަޅުގަނޑުމެންނަށް އޭރަށް އެނގިގެން ދާނެ. އެހެންވީމަ މީ ހަގީގަތުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މުހިއްމު ކަމެކޭ. ކުދިން ކުރަމުންދާ ކަންކަން އަޅުގަނޑުމެން އެއަށް ސަމާލުކަންދީ ފާރަވެރިވެ ބަލާ އެކަންކަން ކުރުން. ދެން ޒަމާން ބަދަލުވެގެން އައިސް، މިހާރު މި ޒަމާނުގަ ކުދިންގެ ގެންގުޅޭ އެއްޗެއްސާ، ކުދިންގެ މުއާމަލާތްތަކާ، ކުދިން ކުރާ ކަންކަން މިވަނީ ވަރަށް ބޮޑަށް ބަދަލުވެގެން ގޮސްފަ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މިއަދުގެ ކުދިންނަކީ ޓެކްނޮލޮޖީގެ ދުނިޔޭގަ އުޅޭ ކުދިން. އެކުދިންނަކީ ޒަމާނީ ތަފާތު އެކިއެކި ވަސީލަތްތައް، މިއަދު މި ޒަމާނުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން މުއާމަލާތް ކުރާ ކުދިންތަކެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ފާރަވެރިވުމުގެ ތެރޭގަ އެކުދިން މިސާލަކަށް އިންޓަނެޓް ބޭނުންކުރާ ކަމަށް ވަނީ ނަމަ، އެއްޗެއް ބޭނުންކުރެވެނީ އިސްލާމީ ރިވެތި އަޚްލާޤީ މިންގަނޑުގެ ތެރޭގަތޯ، ނުވަތަ އޭގެން ބޭރުންތޯ، މީ އަޅުގަނޑުމެން ބަލާ މޮނީޓާ ކުރަންޖެހޭ ކަންކަން. ހަމަ އެގޮތަށް އެކުދިންގެ ކިޔެވުމުގެ ކަންކަން، އެކަންކަން ކުރިއަށް ގެންދަނީތޯ، ފިލާވަޅުތައް ފޮތްނަގައިގެން އެކުދިން ކިޔަވަނީތޯ ނުވަތަ އެހެން ކަމެއް ކުރަނީތޯ، މީ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަމެއް. ފޮތް ހުޅުވައިގެން ފަހަރެއްގަ އެ ފޮތުގެ ތެރެއަށް ކޮންމެސް ކަހަލަ ޑިވައިސެއް ބާންދާގެން ވީޑިއޯ ބަލަން ވެސް ކުއްޖަކު އިނދެދާނެ. އެހެން ނަމަވެސް، ރަނގަޅަށް އެކަންކަން މޮނީޓާކޮށް ނުބެލިއްޖެ ކަމަށް ވަނީނަމަ، މަންމަ ނުވަތަ ބައްޕައިން ހީވެދާނެ އެ ކުއްޖާ އިނީ މޭޒު ކައިރީގަ ފިލާވަޅު ދަސްކުރާށޭ. އެކަމަކު ހަގީގަތުގަ އެ ކުއްޖާ އެ އިންނަނީ ފިލާވަޅު ދަސްކުރަން ނޫން ކަމަށް ވެސް ވެދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުދިން އުޅޭ ނޫޅޭ ގޮތް ބަލަން. ކުދިން ކުރާ ނުކުރާ ކަންތައް އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ. ވަކިން ޚާއްޞަ ގޮތެއްގަ މިހާރު މި ޒަމާނުގަ ވަރަށް ގިނަ ކުދިންނަކީ ދުނިޔޭގެ އެކި ބިތުގަ ދިރިއުޅޭ، އެކި ދީންތަކުގެ އެކި ސަގާފަތްތަކުގަ ދިރިއުޅޭ އެކި ކަހަލަ ކުދިންނާ ޗެޓުކޮށް، ލައިވްކޮށް ގޭމް ކުޅޭ ކުދިން ވެސް އެބަތިބޭ. އެކި ކަހަލަ ކަންކަން އެކުދިންނަށް އޭގެ ތެރެއިން ދަސްވެގެން އަންނާނެ. އެހެންމަ އެ ދަސްވެގެން އަންނަ ކަންކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެންގެ ސަގާފަތާ، އަޅުގަނޑުމެންގެ އާދަކާދަޔާ ބީރައްޓެހި ކަންކަން ކަމަށް ވެސް ވެދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކުދިންނާ ދޭތެރޭގަ ފާރަވެރިވާ އިރުގަ ހަމައެކަނި އަޅުގަނޑުމެން ދަރިފުޅު ފެނުނީމަ، ދަރިފުޅު ކޮބާ ކައިގެންތޯ ތިހިރީ، ބޮއެގެންތޯ ތިހިރީ، އެ މިންވަރަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލަން. ބައެއް ފަހަރަށް މައިންބަފައިންނަށް އެމީހުންގެ ދަރިން، އެމީހުންގެ ވިސްނުމަށް އަންނަ ބަދަލުތަކެއް، އެމީހުން ގެންގުޅޭ ރަޙްމަތްތެރިންނަކީ ކޮން ބައެއްކަމެއް، މި ކަންކަމެއް އަސްލުގަ ހަގީގަތުގަ މައިންބަފައިންނަށް ބައެއް ފަހަރަށް ބެލިފައެއް ނުހުރޭ. ކަންކަން އެމީހުންނަށް އެނގޭ ހިސާބަށް ދާއިރުގަ ކުއްޖާ އޮންނަނީ އެމީހުންގެ އަތުން ބީވެގެން ގޮސްފަ. ކުއްޖާގެ އުޅުމަށް، ކުއްޖާގެ ވިސްނުމަށް އަންނަ ނޭދެވޭ އަސަރުތައް ރަނގަޅަށް މޮނީޓަ ނުކުރުމުގެ ނަތީޖާއެއް ގޮތުން، އެކަންކަމަށް ފާރަވެރި ނުވުމުގެ ނަތީޖާއެއް ގޮތުން، އެކުއްޖާއިން އެ އަންނަ ބަދަލުތައް އަންނަ ހިސާބު ބައެއް ބެލެނިވެރިންނަށް ފާހަގައެއް ނުކުރެވޭ. އެހެން އޭގެ ނަތީޖާއަކީ، އެ ކުއްޖާ އައިސް މަންމަޔާ ނުވަތަ ބައްޕަޔާ މުއާމަލާތް ކުރާނީ ވަރަށް ހެވިފަ، ވަރަށް ލޯބި. އެކަމަކު އޭނާގެ ވިސްނުމާ ފިކުރު އެ ދަނީ ވަރަށް ބޮޑަށް ބަދަލުވަމުން. ފަހުން އައިސް އެ ފިކުރުގެ މައްޗަށް އެ ކުއްޖާ ބަދަލުވެ، އޭނާގެ އެ ވެދާނެ ދީނީ ގޮތުން މުސްލިމުންގެ އަގީދާ ފުށުއަރާ ކަމެއް ކަމަށް، އެ ވެދާނެ އަޚްލާގީ ގޮތުން ދަށުދަރަޖާގެ އަމަލެއް ކަމަށް. އެކަމަކު އޭގެ މައްޗަށް އޭނާ ވަރުގަދަވީމަ، ދެން އެ ހިސާބުން މާ ފަހުން ކޮންމެސް މީހަކުގެ ފަރާތުން ނުވަތަ މި އޭނާ ފޭސްބުކްގަ ލިޔެފަ އޮންނަ ސްޓޭޓަސްއަކުން ނުވަތަ އޭނާ ކޮންމެސް ބައެއްގެ ގާތުގަ ދައްކާ ވާހަކަޔަކުން މައިންބަފައިންނަށް ރެއަކާލަނީ ތިމަންނާގެ ދަރިފުޅު މިކަހަލަ ވިސްނުން ވެސް އެބަ ގެންގުޅޭ. އޭރު އޮންނަނީ ވަގުތު ފާއިތުވެގެން ގޮސްފަ. އެހެންވީމަ، އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރުމުގަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް އެއީ، ކުދިންނަށް ފާރަވެރިވުން، ކުދިން އުޅޭ ނޫޅޭ ގޮތާ، އެކުދިންގެ ވިސްނުމާ ފިކުރަށް އަންނަ ބަދަލުތަކާ، އެމީހުންގެ ރަޙްމަތްތެރިންނަކީ ކޮންބައެއްކަމާ، އެމީހުންގެ ދިރިއުޅުމާ ކަންކަން ހުރީ ކިހިނެއްކަމާ، މިކަންކަމަށް ރަނގަޅަށް ފާރަވެރިވެގެން، ރަނގަޅު ތަރުބިޔަތެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އެހެންވީމަ، މިރޭގެ މި މައުޟޫޢަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑުމެން ކޮންމެ މަންމަޔަކަށް އަދި ކޮންމެ ބައްޕަޔަކަށް ވެސް މިކަމާ ދޭތެރޭގަ އިތުރަށް ވިސްނަން ޖެހޭ މުހިއްމު ކަމެއް. އެއީ ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެކުދިން އުޅޭ ނޫޅޭ ގޮތާ މެދުގަ ފާރަވެރިވުން.